బోనాలంటే లష్కర్ బోనాలేనొల్లా చూసేటందుకి 2 కళ్ళు సరిపోవంటే నమ్మోన్రీ. ధూమ్ధామ్గా అయింది ఈ పారి కూడా ఉజ్జయిని మహంకాళి తల్లి బోనాల జాతర. జోర్దారుగా మొక్కులు పెట్టిండ్రు భక్తులు. లష్కర్ బోనాలంటే ఒక్క ఐతారంతో ఒడవది కదా, ఈ అలరంగం నడిచింది. మరి భవిష్యత్తు గురించి అమ్మ పలికిన వాళ్ళకులేందో మీరు సుతం చూడండి. ఎప్పట్లెక్కనే గుడికి ఎదురుగా పచ్చకుండ మీద నిలబడి భవిష్యవాణి పలికింది మాతాంగి స్వర్ణలత. అమ్మ రూపాన్ని పెట్టేటందుకు అడ్డుపడుతున్నారని, రక్తం బలిత్తలేరని మస్తుగా గరమైంది తల్లి. నాకు మాత్రం రక్తం చూపియండి, నాకు రక్తం చూపించకపోతే నేను మాత్రం ఊరుకోను. వాళ్ళకి కొల్లారే కాదు, గ్రామం మొత్తం సంచారం చేస్తాను. ఇది వరకు నేను సంతోషంగా ఆనందంగా అందుకుంటు, ప్రాణానికి మాత్రం నష్టం జరిపించను గాని రక్తం మాత్రం తప్పనిసరిగా చూపిస్తాను నేను. శాంతించు తల్లి, శాంతించు. బోనాల మొక్కులైతే మంచిగా ముట్ట చెప్పిర్రా లేదా మా అక్క చెల్లెళ్ళు? బాలబాలికలు సంతోషంగా ఘనందంగా నాకు పూజలు అందించారు. నాకు వారి అందరు నేను వెంటుండే కాపాడే భారం నాది. అరికాలకు ముళ్ళినట్టే నాముని వల్లతోటి బీస్తాను, భారం నాది. ఒక్క మన రాష్ట్రాన్నే కాదమ్మా, దేశం మొత్తాన్ని కూడా సల్లంగా చూడాలి తల్లి నువ్వు. అందరి విషయంలో కూడా నేను తప్పనిసరిగా నేను తోడు నీడై నిలబడతా. నేను నా రాష్ట్రాన్నే కాదు, నా దేశాన్ని తప్పనిసరిగా కాపాడే భారం నాది. విమానాలు కూలుతున్నాయి, అగ్ని ప్రమాదాలు జరుగుతున్నాయి, వందల గహనంగా పబ్లిక్ జీవిస్తారు. దేశం అంతా అల్ల కల్లోలంగా ఉన్నది తల్లి. ఇక నన్న నిమ్మలం అవుతుందా లేదా? రాబోయే రోజుల్లో మహమ్మారి కూడా వెంటాడుతుంది. మీరు మాత్రం జాగ్రత్తగా ఉండండి. మీరు పాటించవలసినవి పాటించండి. అగ్ని ప్రమాదాలు కూడా జరుగుతాయి, వీటి గురించి కూడా తప్పనిసరిగా ముందే హెచ్చరిస్తున్నా నేను. ఓ అవ్వో, మళ్ళేం మహమ్మారి మోపైతుందో కదా. అట్లనే తల్లి, నీ హెచ్చరికలు మనసులో పెట్టుకొని మెదులుతాం గాని ఈ పారి కాలమేంది తల్లి గిత్త చేస్తాంది. ఆయవన్న వానలు పడతాయా లేవా? ఈ ఏడు వర్షాలు తప్పగా కురుస్తాయి, పాడి పంటలు కూడా సమృద్ధిలా ఉండే చూసే భారం నాది. తల్లి చెప్పిందంటే వెనకకైనా పడతాయన్నట్టే వానలు. అమ్మా నీ దయ ఉంచే చాలు, అన్నీ ఉన్నట్టే. ఇక భవిష్యవాణి చెప్పుడైనాక గుడి ముంగట ఆనిగప్పు కాయల గావు పట్టిర్రు. వెనక సిరి అంబారి ఊరేగింపు, చీకటైనాక పలారం బండ్లు తీసుడు. మస్తు సంబరం అనిపించింది అనుకో రాదుర్రి. భక్తులు కూడా మస్తుగా వచ్చిర్రు.